హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఇంట్లోనే ఈజీగా కరకరలాడే క్రిస్పీ ఫ్రెంచ్ ఫ్రైస్ ఎలా చేసుకోవాలో చూద్దాం. నేను వాటి కోసం మనం ఇంట్లోనే రెగ్యులర్గా యూజ్ చేసే ఆలుగడ్డలను తీసుకున్నాను. తర్వాతకి వాటిపైన పీల్ అంతా తీసేసాను. తర్వాతకి వాటికి ఎడ్జెస్ కట్ చేసుకోవాలి మంచి షేప్ రావడానికి. తర్వాతగా మిడిల్లో చిన్న చిన్న స్లైసెస్గా కట్ చేసుకోవాలి. అవి మళ్ళీ ఫ్రెంచ్ ఫ్రై షేప్ వచ్చేలాగా కట్ చేసుకోవాలి. అలాగే మన దగ్గర ఉన్న అన్ని బంగాళాదుంపలు సేమ్ ప్రాసెస్లో కట్ చేసుకొని ఒక గిన్నెలో వాటర్ తీసుకొని అందులో వాష్ చేసుకోవాలి. ఒక 2-3 టైమ్స్ వాష్ చేసుకోవాలి, అందులో స్టార్చ్ అంతా పోయేదాకా. తర్వాతకి అందులో ఫ్రెష్ వాటర్ యాడ్ చేసుకుంటే చూడండి ఎంత క్లీన్గా కనిపిస్తున్నాయో వాటరు. ఇప్పుడు అందులో కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. సాల్ట్ యాడ్ చేసుకున్న తర్వాతకి ఒక 10 to 20 మినిట్స్ సైడ్కి పెట్టుకోవాలి. తర్వాతకి ఒక పొడి క్లాత్ తీసుకొని అందులో వేసుకొని తడి అంతా పోయే వరకు తుడుచుకోవాలి. తర్వాతకి గ్యాస్ ఆన్ చేసి దాని మీద ప్యాన్ పెట్టి అందులో కొంచెం ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ బాగా హీట్ అయినాక ఇవి అందులో యాడ్ చేసుకోవాలి. ఫుల్ ఫ్లేమ్ మీదనే ఒక 2 మినిట్స్ ఫ్రై చేసుకోవాలి. తర్వాతకి ఒక ప్లేట్లో తీసుకొని సైడ్కి పెట్టుకోవాలి. అలాగే మన దగ్గర ఉన్న మిగతావి కూడా సేమ్ ప్రాసెస్లో ఫ్రై చేసుకోవాలి. మళ్ళీ మనం ఫస్ట్ ఫ్రై చేసుకునేది తీసుకొని మళ్ళీ ఇందులో యాడ్ చేసుకొని గోల్డెన్ బ్రౌన్ వచ్చేదాకా మళ్ళీ ఫ్రై చేసుకోవాలి. అంటే 2 టైమ్స్ ఫ్రై చేసుకోవాలన్నట్టు. అలాగే మన దగ్గర ఉన్న మిగతా అన్నీ ఫ్రై చేసుకొని ఒక ప్లేట్లో ట్రాన్స్ఫర్ చేసుకోవాలి. చూడండి అవి ఎంత క్రిస్పీగా ఫ్రై అయ్యాయో. తర్వాతకి అందులో కొంచెం మనం సాల్ట్ యాడ్ చేసుకొని కొంచెం కారం యాడ్ చేసుకోవాలి. కొంచెం చాట్ మసాలా కూడా ఉంటే మీ దగ్గర యాడ్ చేసుకోండి. తర్వాతకి ఆ రెండు వాటికి పట్టేలాగా కొంచెం కలుపుకోవాలి. తర్వాతకి మన దగ్గర ఏదైనా కచప్ కానీ ఏదైనా ఉంటే సర్వ్ చేసుకొని తింటే ఎంతో టేస్టీకరమైన క్రిస్పీ ఫ్రెంచ్ ఫ్రైస్ రెడీ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.